Welcome to Sylhet to London. আমি আছি আপনারার লগে মইনুদ্দিন। আন্টি বউ আছইন আমরার লগে। আসসালামু আলাইকুম আন্টি বউ। আছইন নি আপনে বালা? Thank you আমরারে আজকে আপনে সময় দিবার লাগি, অতখান দূর থাকি আওয়ার লাগি। বালা আছইন তো আপনে? জি, বালা আছি। আর আমরার ভিউয়ার সবে জানইন, আমরা যেনে কতদিন আগে আপনারে আইতাম আছলাম আপনার বাসাত দেখা করার লাগি। সো, আপনে বেমার পড়ি গেছলা, বাদে আমরা জানাইছি যেনে বেমার পড়ি গেছইন, ইকটার সম্পর্কে কিছু কইবা নি আপনে? যেনে আরো দিন ইনশাল্লাহ মইন আমার ঘরো আইবা, আরো ইন্টারভিউ লইবা নে। আমি ই সময় বেমার আছলাম, মাততাম পারছি না। তো কই, এটা লাইভ ইন্টারভিউ করলে কুনু লাভ নাই, আমি তো মাততে পারতাম না। না, ঠিক আছে, আমি কইছি আমরার ভিউয়ার অকলরে যে আন্টি বউ একটুক বেমার পড়ি গেছইন, জানি না তারা বিশ্বাস করছইন নি, তো চাইছি আমি আপনে দুদিন কইন তে তারা অবশ্যই বুঝবা যেনে আমি মিছা মাতছি না। না, আপনে মিছা মাতছেন। তো, আসলে আন্টি বউ বেমার আছলা, এর লাগি আমরা কতদিন আগে যে তারিখ দিছলাম আপনারারে, আমরা কিতা পারছি না। এনিওয়ে, ফাইনালি আমরা মাততাম সালাম ভাইর লগে, যেনে সালাম ভাই একটা, ও বুকটা দিবা নি ভাই? তো সালাম ভাইয়ে যে বই বার করছইন আমরার বাংলাদেশর নাম দিয়া, দেখউক্কা, ভেরি বিউটিফুল বই। আন্টি বউয়ে দেখছইন নি আপনে? ই বুক দেখছইন নি? জি, আমি নাও। লইছি একটা। একটা লইছইন। সালাম ভাই আপনার কাছে পয়সাও লইছইন নি? জি, এটা তো চ্যারিটি। চ্যারিটির লাগি। চ্যারিটির লাগি। ঠিক আছে, চ্যারিটির লাগি, এর লাগি তো কিতা করছইন। সো, ও দেখউক্কা বই। তো আন্টি বউয়ে কিতা জানইন নি বই সম্পর্কে? আপনে লইছইন, প্লাস আপনে দেখছইন, দেখিয়া কিতা বালা লাগছে আপনার? আমার আসলে বালা লাগছে যে ছবি quality. Quality. Quality ছবি। আর এটা ছবি নেই, তুলাউকা, ওটা ছবি দেখি আমার জানো কইছে আমি যে দেশো যাইতাম। বাংলাদেশো? জি। আচ্ছা। আর আসলে ও দেশো মানুষ, এযুদিন তারা কুনুদিন দেশো গেছে না, হুরুতা ওটা গেছে না, কিন্তু এই বই লইলে তারা ছবি দেখলে জানবো যে দেশো কিলা। ভেরি নাইস লাগে, ও দেখউক্কা খেসকি মাছ, হিদল হুটকি। আচ্ছা, চলউক্কা, আমরা বিভিন্ন কোয়েশ্চন করি। তো বই আপনারা দেখছইন, আর ও দেখউক্কা, অনেকটা আছে, আমরা দেখমু। আচ্ছা, বই আরো দেখমু সালাম ভাইর লগে। সো, আন্টি বউ, আমরা সালাম ভাইর গেছ থাকি আমরা জানতাম আস্তা ই বই সম্পর্কে, তাইন কিতা কিতা লেখছইন, আর এবো পর্যন্ত কতখান রেসপন্স পাইছইন, আর ই বই দিয়া যে লাভ খ্যাতি ইকটাটা যাই করে। আমরা আগে জানি যেনে সালাম ভাইয়েও কইছইন যেনে ই বইর সম্পূর্ণ যেটা লাভ বারর, যেমন আপনে নিজে একটা কিনছইন 20 পাউন্ড দিয়া, ই পয়সাটা কুয়াই গেছে। সো, বিভিন্নতা আমরা জানতাম সালাম ভাইর গেছে। সো, আপনে আমারে হেল্প করবা, সালাম ভাইরে অনেক কোয়েশ্চন আজকে করতাম। আচ্ছা, হেরান করে লিতাম। Are you ready for it? I'm ready. হ্যাঁ? তো, টেল আস সালাম ভাই, আপনে যেনে ই বই লেখছইন, আপনার পয়লা উদ্দেশ্য কিতা যেনে এই একটা বই দিয়া যে আপনে আমরার যেরা গরিব দুঃখী আছইন তারারে কিলা হেল্প অইবো, মানে এগু তো চ্যারিটির লাগি ই জিনিসটা করছইন। পয়লা থাকি কইবা নি যেনে আপনার গেছে কিতার লাগি লাগলো যেনে আপনে ই বই একটা দিয়া মানে বিভিন্ন জনরে কিতা করবা? পয়লা আমরা জানতাম চাই যেনে ই বইর যে একটাও লাভ খ্যাতি আর একটা কই যায়। ওকে, আমি তুমারে একটা কিচ্ছা, অবভিয়াসলি একটা কিচ্ছা আছে। কিচ্ছা কউক্কা, অসুবিধা নাই। আমি গেছলাম বাংলাদেশো 3 বছর আগে, না, 2 বছর আগে গেছলাম বাংলাদেশো আমি। পয়লা, 37 বছর বাদে। আচ্ছা। সো, ইটা অ্যাকচুয়ালি খুব দুঃখর কথা। আমার ই দেশো আমার মা নাই, বাপ নাই, আমার দুইজন মারা গেছইন। অ্যান্ড অবভিয়াসলি আমার নিজর মাঝে অনেক I need your password. জি, কউক্কা, কউক্কা। অনেক প্রশ্ন আছিল। ইতা উত্তর আমি আমার মার গেছ থাকি, বাপর গেছ থাকি পাইলাম না। সো আমি কইলাম, "ঠিক আছে, এক কাম করি, বাংলাদেশো যাই, আমার নিজর দেশো যাই।" গিয়া বুঝি যে আমার দেশটা কিতা, কুনান থাকি আইছি, কুন জাগা থাকি আইছি। সো এনিওয়ে, আমি গেলাম ক্যামেরাটা লইয়া, ল্যাপটপ এটা লইয়া গেলাম বাংলাদেশো। ঢাকাত গেছি, সিলেট গেছি, টাঙ্গাইল গেছি, কুষ্টিয়া, শ্রীমঙ্গল, কুনু জাগা রইছে না। সব জাগাত গেছইন। আস্তা বাংলাদেশ মারি আইছি 3 মাসর মাঝে। আচ্ছা। On the way, আমি দেখলাম অনেক গরিব ফুরুত্তাইন, এতিম, রাস্তার ফুরুত্তাইন, ড্রাগস খাইরা, কিতা কররা, দুষ্টামি কররা, মানে রিয়েলি, রিয়েলি খারাপ জিনিস অইয়া যার ফুরুত্তাইন উপরে। সো, আমি নিজে চিন্তা করলাম যে, ইয়া, আমার যদি একজরা পয়সা থাকতো রে ভাই, আমি নিজেও ইতারে সাহায্য করলাম। আমি অবভিয়াসলি আমার অত ধনী বেটা নায়, বাট কিন্তু আমি একটা জিনিস নোটিস করছি যে, on the way, আমার ফটো যতটা তুলছি, আমি ব্লগ মারছি ইতা ফটো। আর ইতা ফটোরে ফ্যান্টাস্টিক ফলোইং করছে। ও দেশর ব্রিটিশ বাংলাদেশ। ও যেটা পিকচার তুলছিলা যেটা পয়লা। পিকচার ছবি তুলছি আমি, I took about, maybe about 6,000 in total. আমি, I spent what, 80 days, 90 days, nearly 90 days there. 3 মাসর মাঝে আমি যত ফটো তুলছি, I took about 6,000 pictures. 6,000 ছবির মাঝে আমি এভরি ডে আমি ব্লগ মারতাম তিন, চাইরটা, পাঁচটা, 10টা। আর যত লাইকস আইতো ইতা ফটো। R from the British Bangladeshi. So আমি চিন্তা করলাম যে একটা হিসাব আছে যে, ওকে, ফটো বালা, তারা বালা পায়। সেকেন্ড হিসাব অইলো আমার পয়সা লাগে। সো আমি অউ দুইও হিসাবে করিয়া চিন্তা করলাম যে একটা যদি আমি কুনু রকম আমি ইটা ছবি বেচতাম পারতাম, আর পয়সা জেনারেট করতাম পারতাম, দেন ই পয়সাটা আমি খুশি অইয়া আল্লাহর ওয়াস্তে আমি বাংলাদেশো হুরুতাইনরে পাঠাইলাম নে, মানে হুরুতাইনর কাছে পাঠাইলাম নে, এতিমখানারে পাঠাইলাম নে। আমরার ঢাকাত একটা প্রজেক্ট আছে, স্ট্রিট চিলড্রেন, তারা স্ট্রিট চিলড্রেন, রাস্তার হুরুতাইনরে রেস্কিউ করে। আচ্ছা। সো, যেটা কমলাপুর স্টেশন অইয়া একবারে মরা যাইরা, ওতারে তারা রেস্কিউ করে। তো তাইনতে প্রস্টিটিউশন, ড্রাগস, ওতারে তারা রেস্কিউ করে। সো এর বাদে আমি আইছি বা লন্ডন আইয়া দেখি আমার এক ফ্রেন্ড বন্ধু আছে, তারার লগে মাতলাম, মানে কইলাম আমি একটা আইডিয়া বার করছি, একটা বই বার করতাম। For the last 2 years, আমার 2 বছর লাগছে, অনেক কষ্ট গেছে। এই বই বার করতে? বই, ভাই, বই একটা লেখা অত সোজা নায় ভাই। Believe me, if everybody could do it, they would be doing a book tomorrow. Yeah? আমি জানি কতখান কষ্ট গেছে। 2 years of my life went into this book. And a lot of sleepless nights, a lot of editing করা লাগছে, formatting, picture রে বদলানি, কিতা কালার বদলানি, you know, you have to edit everything. সবটা এডিট করা লাগে। এটা সাফ সাফা করা লাগে, সুন্দর করা লাগে ছবিরে। So we spent nearly 2 years. আমি আনছি, স্পন্সরশিপ আনছি এক চ্যারিটির লগে, মানে পার্টনারশিপ করছি তারার লগে। And the idea is, আমরা বইটা বেচিয়া যে লাভ বার অইব, আমি লিমিটেড কপি করছি মাত্র শুধু 1000 কপি। রাস্তা ইংল্যান্ড, ইউকে পর্যন্ত অলরেডি বেচা or. So, for example, ব্র্যাডফোর্ড গেছে, লিডস গেছে, ম্যানচেস্টার গেছে, ওল্ডহাম গেছে, I know that, Coventry definitely গেছে, বার্মিংহাম যার, where else? Portsmouth, Plymouth, Brighton পর্যন্ত যার। Everywhere in East London মানুষে কিনরা বই। So far, since launch করছি আমরা মনে হয় 3 হাপ্তা আগে, লঞ্চ থাকি এখন so far up to date we sold 200. So, আপনে কইছইন যে ওই যে ঢাকার যে এতিমখানা কইলা, অনো ই অ্যামাউন্টটা যেগুন ইটার আপনার বুক বেচা যে অ্যামাউন্ট যাইব। এর আর কিতা দিবা? এর আগে, এর বাদে আরোকটা রইছে একটা এতিমখানা সিলেট, সুনামগঞ্জ ডিস্ট্রিক্ট। সিলেটের মাঝে আমি অলসো একটা এতিমখানা আছে, 250 গার্লস। সো 250টা মেয়ে, তারা না মা, না বাপ, না, you know, তারা তো অন্য, তারারেও আমি সাপোর্ট করলাম। So half the money from the book goes to Dhaka, the other half যায় সিলেট। সিলেট কিতার লাগি? বিকজ আমরার মানুষ যেও বুক কিনরা, most of them, 90% অইলা সিলেটি। আমরা যতজন লন্ডনো থাকি, 90% of us are Sylheti people. So really, এটা অইলো, মানে, ঠিক অইলো যে আমরা সিলেটে একজোড়া সাহায্য করলাম। আর কিন্তু ঢাকার মাঝে প্রবলেম আছে। সো ঢাকারে অলসো একজোড়া সাহায্য করা লাগে। So we can't ignore, because তারা ঢাকায় ইয়া করি, সো what, আমরা কিতা করিতাম নি? হ্যাঁ? সো ঢাকা, সিলেট আমার লাগি ভাই সব সমান। বাংলাদেশ ও বাংলাদেশ। Yeah. জি, আপনার তো আশা আছে। And হুরুতাইন অইলা হুরুতাইন। That's it. So আমি কিতা করছি, নিয়ত করছি একটা, যে I will make 1000 books, আমি 1000 বুক বেচিয়া আমি ঢাকারে দিমু আধা, আর সিলেটরে দিমু আরো আধা। ঠিক আছে। That's the short মাশাআল্লাহ, খুব সুন্দর কিতা। সো ফার যে ই বুকটা কেমন কিতা অইছে? We have, in the last 3 weeks, 3 হাপ্তা, 4 হাপ্তা ধরি লাও হংকু অইযার, we have sold 250 copies. 250. So, 25% already গিয়া হারছে within a month. খারাপ নায়। 251, yes, ভাই। ও ভাই কিনবা আরো একটা, yes, I know. 251 copy গিয়া হারছে, and we have another 749 copies left. I mean, আমি ইনশাআল্লাহ যারা ইটা যাইবো, it's not gonna take too long. আমি কইছি first come, first served. Whoever wants a copy, aunty বউর গেছ থাকি, I mean, normally I have nothing but love for aunty বউ। And আমি তাইরে দিলাইলাম নে ফ্রি একটা কপি। কিন্তু because the money is going to charity, yeah. I said, you know what? Everybody pays. কেউ একটা মাগনা কপি পাইতো না আমার থাকি, unless it's so aunty বউ অবভিয়াসলি, মানে, অবভিয়াসলি আমরা বাংলাদেশি, আমরার এই যেটা পিকচার দিছইন, অবভিয়াসলি আমরার লাগি ইটা সোনা। আন্টি বউ সামথিং ডিফারেন্ট, যেনে আরো ব্রিটিশ থাকি তাইনর গেছে ই যেনে পিকচার বিভিন্নতা আছে, এই বইর মাঝে বা বিভিন্নতা লেখা আছে। আন্টি বউর গেছ থাকি আমরা হুনি যেনে তাইনর কিলা লাগলো, এরপরে আমরার গেছে আইরাম। সো, আন্টি বউ, আপনে কউক্কা যেনে ই যেনে অনেক পিকচার দেখছইন, আপনার গেছে কিলা লাগছে, আর একটা নিয়া আমরা আর কিতা করতাম পারি? ইটা ছবি দেখিয়া, কুনু ছবি দেখিয়া খুশি লাগছে, কুনু ছবি দেখিয়া দুঃখী লাগছে। যে অত গরিব, হুরুতা ওলা রাস্তা থাকিয়া মা নাই, বাপও নাই, খানি নাই, কুন্তা নাই। ই দেশো হুরুতা তো হৌতা পাইলাই। আর তারা মাত্র একটা খানি খাইতো। তো ও এখান নাকি খুব যেমন খারাপ লাগছে। আর আসলে আমি চাই যে মানুষ জানতো যে বিদেশি গরিব ওলা আছইন, ই দেশো যে ওলাখান সাহায্য পায়, আরো দেশ ওলাখান ইলা সাহায্য পায় না। বাট ইটা বই আমার খুব ভালা লাগছে। আমার বাপ মুরব্বি বেটা। আমি ই সময় দেখলাম বইর মাঝে, আমার বাপ আমারে চান্স দেয় না। আমার বাপে দেখাত লাগি গেছে। দেখাত বুক। জি অয়, বই দেখা, ইটা তো বইর মাঝে নেই নেই, ও কালার ছবি আছে, ব্ল্যাক এন্ড হোয়াইটও আছে। জি। ও ওটা আরো সুন্দর লাগে। আমার বাপ তো ওটা বেশি ভালা পাইছে। কোনটা? এমনে যে ওটা black and white ছবি। ওটা? আমার বাপ, জি অয়, এমনে কি দিও। এটা তো আমরা তো ধরি লউক আমার বাপ ছোট থাকতে তো এটা ছবি ওলাখান আছে নাই নাই, কালার সব black and white. ওকে। এর লাগি, আর এমনে ছবি সবটা আঁকি, ভালা পাইছইন, খুব ভালা লাগছে। আর আমার খুব ভালা লাগছে। এটা আসলে, এটা যে 20 পাউন্ড, আর কত সুন্দর বই পাইবা। এটা so worth it আছে এই 20 পাউন্ডে। সো আপনে আর আরো যেরা যেরা ইংলিশ আপনার ফ্রেন্ড আছইন বা আপনে আর কেউরে সাজেস্ট করছইন নি বা ই বুক দেখাইছইন নি যে একটা আপনে কিনছইন বা সালাম ভাইর গেছ থাকি আরো ই বুক মানষে কিতা করবার লাগি, নিবার লাগি আপনে আর কেউরে সাজেস্ট করছইন নি? কইছইন নি? এমনে আমি কইছি, আমার দুই তিনজন ফ্রেন্ড আমি কইছি, ওলাখান আমি বই লইছে। জি। বাট আমার তো দিও ইলা চান্স পাইছি না অবু যে আরো প্রমোট করতাম ও বই লাগি, জি। বুঝছইন নি? আমি আমার কামো লইয়া যাইমু, তারে দেখাইমু। তবু দেখাইছইন না? আচ্ছা, আমি so I'm sure দেখাইলে আরো অনেক মানষে ভালা পাইবা বা কিতা করবা। জি অয়, এটা মানুষ তো সালাম ভাইরে, পয়লা একটা জিনিস আমি আসলে ভুলি গেছি, লক্ষ্য থাকি গেছে গি। আপনে তো অনেক বড় একটা কাম করছইন, যে একটা আমরারে, মানে, গরিব দুঃখী যে, বিশেষ করি হুরুত্তারে আপনে হেল্প করার জন্য একটা এতিমখানা, দুইটা এতিমখানা কিতা করছইন। আমরা জানতাম চাই আপনে, মানে, দেশর বাড়িটা আপনার কই? আপনে যেন অত বড় কিতা নিছইন, আগে তো দেখা লাগবো যেন আপনে কুয়াই থাকি আইছইন, আমরার, মানে, এই যে ভাই, আমি শিওর আছি যেখান থাকি আইছইন, এই যে আরো আপনার গ্রাম কউক্কা বা এলাকার মানুষ কউক্কা, আমরারে যদি দেখইন, আপনারে নিয়া প্রাউড ফিল করতা পারবা যেন আপনে যে কাজ কররা, কাজটা মানে একটা বালা একটা জিনিস কররা, আরো 10 জন আপনারে খুশি অইবা। সো আমার জন্মর বাসা, মানে কিতা, জন্মর থানা অইলো বিশ্বনাথ। আমি বিশ্বনাথী মানুষ। For me, I mean, I'm proud to be Bangladeshi, ভাইয়া। For me, there's no difference between Bishnathi and Balaganji and Golapganji. I mean, I understand where you're coming from. আমি ইখান বুঝরাম and আমি মানলাম ইখান, but I am Bishnathi. I mean, I don't see না, কিতার লাগি আমি কই, আমরার বিশ্বনাথী অনেক ভিউয়ার আছইন আমরার কিতা। সো, যে সময় আপনে, তারা যে সময় হুনবা যেন আমরার বিশ্বনাথী ভাই একজনে অত বড় একটা কাম করছইন, সো, তারা আরো মোর প্রাউড করবা আপনারে নিয়া। এর লাগি আমি কইছি। সো, আরো একটা জিনিস আমি কইতাম চাইলাম, যেনে, তুমি যেখান কইবায় আমার গেছে যেনে, ইয়া, এটা খুব বড় জিনিস করছো। For me personally, আমি বিশ্বাস করি যেনে এটা অত বড় জিনিস নায়, বিকজ আল্লায় আমারে তৌফিক দিছইন। জি। আমার ক্যামেরা আছে, আমার ল্যাপটপ আছে, আমার নলেজ আছে, আমার, you know, আমি একটা সুযোগ পাইছি এটা করবার। সো, করতাম না কেনে? যদি করি না, এটা অইলো আরো বড় গুনা আমার লাগি। Yeah, so really, এটা আমার গেছে, আমার উপরে, আমার গেছে লাগে, ফিলিং আছে যেন এটা আমার একটা অব্লিগেশন আছে বাংলাদেশর লাগি। আমি যতখান পারি আমি সাহায্য করতাম। আমি অত গরিব হুরুত্তাইন দেখিয়া, নিজর চউখদি দেখিয়া, ই জিনিসটা আমি জীবনে ফাউরিতাম পারতাম না। আমি যদি ফাউরি আই অই, তাইলে আমি আমার লন্ডন লাইফ আইয়া, আরাম লাইফ, ধনী লাইফ আইয়া, আমি ই সিচুয়েশনর কথা যদি ফাউরিয়া যাই, আমি মানুষ নায়। That's how I feel. আমরার যেরা, স্পেশালি যেরা গ্রেট ব্রিটেন আছইন, মানে, আপনারা, আপনে তারারে কিতা কইবা, এই সাজেশন মানে কিতা দিবা যেনে, অথবা aunty view, you can say it like, আমরার যেরা গ্রেট ব্রিটেন, আমরার যেরা বাঙালি আছইন, তারারে আপনে কিতা কইবা এই বুক সম্পর্কে, নিবার লাগি, দেখবার লাগি, বা একটা মানে আমরা, আপনে একটুক দুজন কইন তে আরো, আমি মনে করি আরো ভালা অইবো। আসলে ব্রিটিশ বাঙালি যেরা আছইন, আমরা এই বুক কুনানো কুনানো দিলে মানে কুচ্ছু হিকতা পারবা মানষে, ইগু কুচ্ছু একটা দেখার জিনিস আছে। ধরি লউক, একটা ছবি আছে, অনো মাঝে এক বেটা লুঙ্গি ফিনইন। এই দেশো হুরুতা, এটা তারা কে আছইন, তারা এটা জানতো নায় যে লুঙ্গি কিতা। জি। এটা কিতা। আর তারা দেশো যেলা, এটা কোন সময় টেলিভিশন দেখায়, ওটা ইয়ো গরিব, খালি ওটা দেখাইবো। কিন্তু দেশো তো সুন্দর আছে। বাক্কা জাগা আছে যে সুন্দর। যে সুন্দর, সুন্দর, জি। জি। আর এটা আসলে যেসব মানুষ ও বই লইলে খুশি অইবো। এটা ছোট বাচ্চা হোক, মুরব্বি হোক, দেশর মানুষ ও বই লইয়া, এমন কোয়ালিটি বইর মাঝে আছে, আর ছবি খুব high quality, every picture. আসলে এটা 20 পাউন্ড কুন্তা নায়। আর এই পয়সা যে গরিবো যাইবা, আর সালাম ভাই, ইয়ো পয়সা আপনে থোড়া রাখবানি কোনো ইয়ো লাগে না, সারা না, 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 absolutely not. আমি বুঝাই এখন, this is really, এটা হলো খুব জরুরি, আমি মানে বুঝানি লাগে আমার। জি। টিকেটর কস্ট আমার উপরে, ক্যামেরার কস্ট আমার উপরে, প্রোডাকশন কস্ট আমার উপরে। আমি যতখান আমি নিজে কাভার করতাম পারছি, করছি। The only price that we pay is the printing of the book. প্রিন্টিংর লাগি আরক জনরে দেওয়া লাগে পয়সা, হ্যাঁ? এর প্রিন্টিং বাদে যত লাভ বার অয়, হ্যাঁ, আমি 100% of the profit, আমি একটা ফেনি চাওয়া লাগে না ভাই। আমার আলহামদুলিল্লাহ, আমার ভালা চাকরি আছে। I don't need to, you know, চ্যারিটির পয়সা লইয়া ধান্দা বান্দা করি না, you know. I would give 100% of the money that we raise. আমি তোমার তাহলে বুঝাইলাই, বাঙ্গিয়া কই দিই তোমার। আমি যদি 1000 বুক বেচতাম পারি, ইনশাআল্লাহ আমি 12,000 পাউন্ড আমি দিতাম পারমু বাংলাদেশকে। 6000 যাইব ঢাকাত, হ্যাঁ? তো তোরা দেখি আমরার ভিউয়ার অকলে কিতা কইন, অনেক ভাইয়ার আছে, ভাইয়াইন্তে কইরা, "Really proud of you, brother." সালাম দিছইন আপনারে, আন্টি বউরে অনেক ভাইয়াইন্তে মাতাইরা, আর সবে কইরা প্রাউড, অনেক মেসেজ আছে সুন্দর সুন্দর। তো আমরা জানতাম চাই সালাম ভাইর গেছে, ই বুক কেমন, কোন কোন জাগাত আমরা পাইমু, দুদিন আমরা কিতা করতাম চাই। যেমন আপাতত আমরা আছি ব্রিক লেন, ঠিক আছে? ই এরিয়ার মাঝে কুনানো কুনানো আছে, বা আপনার ডিফারেন্ট ডিফারেন্ট এরিয়ার কথা কইছইন, যেমন Birmingham, Manchester, Coventry, like, কোন কোন জাগাত আছে, লাইব্রেরি বা বুক শপ? বিফোর আমি উত্তর দিবার আগে আমি তোমারে তিনটা জিনিস বুঝাইতাম চাই। জি। ওকে, মানষর গেছ থাকি পয়সা নিরাম আমরা 20 পন করি ইচ। হ্যাঁ, ফার্স্ট পয়েন্ট হইলো, আমি চাইছি যেন ই 20 পনর লাগি যত লিল্লার বাস্তে যার ই পয়সা, ই 20 পনর লাগি একটা এক নম্বর প্রোডাক্ট দিতাম চাইরাম আমরা। We want them to be really happy, খুশি হইয়া মানষে খুশি হইয়া, জি। পয়সাটা দেয়। যেন ও বই বইয়ের দাম, বইয়ের দাম আছে। It's worth 20 pound all day long. I mean, really, I mean, I could sell this for 25 pound, আলামাতিয়া। It's worth the ই quality of পেজটার কত নম্বর পর্যন্ত আছে? 307, 308 pages. 308 page. 350, over 350 pictures of Bangladesh. Full color or black and white, but high resolution picture. দেখা যার তো very high quality. The second point আমি মানাইতাম চাইরাম, আমরা যতজনেও কিনছইন, আমরা দুইটা ফিডব্যাক পাইরাম বেশি। The first হইলো, ইয়া, তোমার বইটা আমি ঘরো নিয়া আমার মায় না আমার বাপে দেখিয়া তো তারার চউখর পানি আইছে। তো মুরব্বিন্তে আওয়ার কথা তো, ইনো যে পিকচার অকল দিছইন আপনে। Absolutely loving the book. I'm not just exaggerating that, brother. I mean, I'm really proud to say that. মুরব্বিন্তে, yeah. The third point is, the second bit of feedback is I'm getting is we know, আমরা জানি ই দেশো থাকিয়া যেন আমরার younger generation মাঝে, especially the children, তারা ভাষা মাতের না, আমরার খানি এপ্রিশিয়েট করের না, তারা আমরার কালচাররে হিকের না, yeah. So there is a lack of a culture within the younger generation. তারা আস্তে আস্তে ই কালচারটা যারগি। তারা বাংলাদেশো যাইতো চায় না। না, আমি যাইতাম না এই দেশো, মাটির দেশ, পেখর দেশ, গরিবর দেশ। The main response, one of the other responses I'm getting from the parents who buy this book, তারা ফুরুতাইনরে দেখাইয়া, ফুরুতাইন, for example, one sister told me, "সালাম ভাই, আমার ফুয়ায় বুক পড়ে না, বাট কিন্তু তোমার বুক লইয়া হে পুরা 1.5 ঘন্টা বই থাকছে, তোমার বুকরে পড়িয়া, OLA every page দেখিয়া, বাদে উঠিয়া কয়, 'আম্মা, I want to go Bangladesh.'" Wow. So that for me is, yeah, man, I mean, তো আসলে আমার job is done. আমার job is complete. I feel very happy hearing that now. So, so, ওখানো একটু করতাল দিলে আপনারে। ভিউয়ার, আপনারা যেরা দেখরা, স্পেশালি আপনারা, আমরা যেরা গ্রেট ব্রিটেন আছি, আমরার যেরা ছেলে সন্তান আছে, তারা যদি নি বইটা দেখইন, আপনারা দেখউক্কা, ই বইর মাঝে এমন এমন পিকচার আছে, মানে, সালাম ভাই একটা এক্সাম্পল দিছইন, এমন এক পিকচার আছে, মুরব্বি মানষর, হুরুত্তা মানষর, বিভিন্ন রাস্তাত বা যেরা গরিব হুরুত্তা, বিভিন্নতা পিকচার আছে। এরা পিকচার দেখলে ই দেশর যেরা যেসাও, ই দেশো যেরা বন্ড হইছইন, তারা যেসায় দেখলে, ইনশাআল্লাহ তারা ই বুকটা যে লেখছইন বা বানাইছইন, তাইনর উপরেও হ্যাপি হইবা বা দেশো যাইতা চাইবা। আপনে কিতা কইন আন্টি বউ? জি না, ঠিক। আর আসলে ই বই, এটা আপনার যদি কোনো প্রেজেন্ট দিলাইতো কেউরে গিফটও দিতে দেওয়া যাইব। দিলাইতো, ওটা কি খুব যেসা মানুষ মনে হয় ও বই পাইলে খুব খুশি হইব। যাইব। জি। তো, আগে যে প্রশ্ন করছিলাম, সালাম ভাই। Where they can find the book. জি, ও বইটা আমরা পাইমু কই? আমি বুঝাই, আমরা বুক ডিস্ট্রিবিউশন করছি, চাইরটা পয়েন্ট আছে ইস্ট লন্ডনের মাঝে, তিনটা, একটা আছে Luton. So London হইলো Blackstone Books in East London Mosque, সব তো চিনরায় Blackstone Books. East London মসজিদর নিচে দিয়ে, yeah. G. Blackstone Books in East London. Second point হইলো Taj Stores in Brick Lane. Taj Stores, brick লেনর তাজ স্টোর। জি, আমরা যে আপাতত আমরা ব্রিক লেনো আছি, সো ব্রিক লেনর তাজ স্টোর গেলে আপনারা পাইবা যেরা ই বুক চাইরা। And the third point in London is Brick Lane Books, which is on the whole Bethnal Green or মাথাত। আমার তারার লগে ভালা একটা মানে সম্পর্ক আছে, so they're happy to sell the book for me. Okay. Yeah? The other way to do it is ordering online. Now, online order করতা পারবা তারা, as far as I know, it's, oh God, it's www.muslimcharity.org/Bangladesh Diaries. They can order it online. It's 25 quid, 25 পন, but the extra 5 pound is, it covers the postage and the packaging. But আমরা end of the day, আমরা কস্ট করে exactly 4.95. So that's why we said 25 quid. We're happy to send out the book for you. তো একটা মিনিট আপনারে একবার হরতাল দেওয়া লাগে। এমনও মানুষ আমরার আছইন যেনে অনলাইনর দিয়া তেমন একটা অভিজ্ঞতা নাই, বা যে শপ অকল আছে, ই শপ অকল কিবা দোকান অকল বেশি দূরই, তো আনবার আরো একটা সুবিধা, যেমন ইলা কুনু আর সুযোগ আছে নি, যেমন আপনারে ডাইরেক্ট কন্টাক্ট করা বা আপনারে গেছ থাকি কওয়া বা আপনে ফাটাইয়া দেওয়া বা ই ধরনর অন্য কুনু হেল্পর মাধ্যমে? Unfortunately, no, because we have to stick to these specific points. Oh yeah, sorry, sorry, sorry. আরো একটা, আমি একটা ফাউরি দিছি। আরো একটা পয়েন্ট আছে। I said to you four points. জি। আরো একটা পয়েন্ট আছে Luton. Yeah, so Luton-র মাঝে আমরার অনেক বাঙালি কমিউনিটি আছইন। I know this. And again, Blackstone Books in Luton Blackstone Books. has the Blackstone in Bury Park has copies of Bangladesh Diaries. They're happy to sell it for us. So Brick Lane Books, Blackstone in Luton, Blackstone in Whitechapel in East London Mosque, and Taj Stores. They have them, they have copies in stock. Or failing that, order it online. Ordering online is অত কষ্ট নায় রে বা, হাছা কথা কইলে। আজকাল we all have internet. যেরা চিনইন এরার লাগি তো কুনু কষ্ট নাই, তো this is the simple way, সবচেয়ে ইজি ওয়ে অইলো গিয়া। The easiest way is ordering online. তো অন্য যেটা সিটিত কইলা, হিটা ওই সেম নি ব্ল্যাক? না, না, তারা অর্ডারিং, ও যেনে কইছি অন্য কিতা, Oldham, Manchester, Birmingham, তারা purely online ordering করিয়া অর্ডার কিতা করছে। Order. I know this because আমি এমনে কুনু শপও নাই? জি না, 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 না। আচ্ছা, সো লন্ডনর মাঝে আর লুটনর মাঝে তোমার ও ব্ল্যাকস্টোনর দোকানো পাইবা। And ordering online, yes. Ordering online. So thank you, কিতা, সালাম ভাই। থুড়া দেখিলাই আমরার ভাই বইনাইন্তে কিতা কইরা। Especially today program, very nice, heart touching. সবেউ আপনারে প্রাউড কইরা, most of the comment OLA, সব খুশি আপনে ই যে কাম করছইন, মানে ই যে একটা বুক বার কইরা যে অ্যামাউন্টটা গরিবরে যেছা কাম করলেও দেখইন যেন সবে খুশি অইন। সো ওলাও আমরার ভিউয়ার আপাতত খুশি আছইন আপনার উপরে। আমিও খুশি, আপনে যে কাম কররা। ইনশাল্লাহ আমরার ই যে বুক বার করছইন, আপনে আরো ইনশাল্লাহ অর্ডার দিতা পারবা। সো আপনারা, সালাম ভাইয়ে কইয়া গেছইন, আমরার বিশেষ করি ও দেশো যেরা আমরার ইয়াং জেনারেশন আছইন, আমরার যেরা আপনারা মা বাপ আছইন, আপনারা ই বুকটা সেলেশন টানরে দেখাইলে ইনশাল্লাহ দেশো যাইবার নাম তারা লইবা। আমার বিশ্বাস থাকি কই, ই বুকটা দুদিন সালাম ভাইর দেখইন। কিতা কইন আন্টি জো? তো আর কিছু কইবা নি আপনে? মানে আমি তো কইলাম যে ই বুক দেখলে ডেফিনেটলি মানে ই দেশর যেরা ইয়াং জেনারেশনর ছেলে সন্তান আছইন, তারা দেশো যাইতা চাইবা। আর কিতা লাভ ই বুকো পাইবা? আপনে তো বিকজ ই বুক ও বইর মাঝে তো কৌশল আছে, সবটা আছে যে খানি কিলা দেশো, মানুষ কুন কাপড় ফিন্দইন। এটা তো আপনে দেশো তো হৌটা খোলা, এই দেশো তো হৌটা এটা এলা নাই। বুঝছি নাই, কত বেশ কম আছইন। তে কে আছইন নাই, নাই, তারা টিকিট করাইতে পারেন না, দেশো যাইতে পারেন না, ভাড়া লাগে বেশি। আর এই দেশো তো তারা বেশি সময় ছুটি লইতে পারে না, স্কুল তনে। স্কুল তনে, তারা ফাইন করইন, ওটা করইন। তো এটা এই বইর মাঝে এটা দেশর মানুষ ওটা দেখলে, বাচ্চা দেখলে, ওটা ওটা পাওয়া যাইব। আর এটা হইলো খুব টকিং টপিক। বুঝলি? এটা আমার খুব ভালা লাগে। এটা এমনি ছবি দেখিলাম, এটা আসলে ভালা করি আপনার ছবি একটু ভিউয়ার অকলরে দেখাই দেও। আমি থোড়া দুইটা তিনটা ছবি দেখাইলে। তোমার ফেভারিট ছবি কোনটা, আন্টি বউ? আছে নি একটা না? আছে, I'm sure আছে। আছে। But কোন পেজ পড়ছে? Describe করো and I'll tell you which page it is. It's the one of the boy smiling. It's not black and white. লতা উতা সকলতা আছে, খেসকি মাছ, কিতা মাছ। লতা। হ্যাঁ, ফুটকি, ফুটকি, লতা। না, but আমি বুঝাই, one of the things about আমরা সিলেটি মানুষ জানি, তারা বাংলাদেশো যায় যে সময়, this is one of the common things that we've noticed. When Sylheti people go to Bangladesh, তারা কিতা করইন, তারা, especially the women, তারা কিতা করইন, তারা, they go to the বাড়ি, আর বাড়ি থাকিয়া 3 হাপ্তা হলিডে মারি আইবা। So really all they witness is ও একটা ছোট মোটো সার্কেলর মাঝে যতখান বাংলাদেশি কালচার আছে, that's it. One of the things about the book is I went everywhere. So আমি গেছি চিটাগং, শ্রীমঙ্গল, কুষ্টিয়া, টাঙ্গাইল, চাঁদপুর, মোহাম্মদপুর, ঢাকা, সিলেট, and one of the other things is আমি সিলেট সব ডিস্ট্রিক্ট মারছি। So I went to Beanibazar, I went to Golaganj, I went to Balaganj, I went to Biswanath, I even went to Jagannathpur. And the reason I wanted to do this, I wanted to show us Bangladesh as a whole, আস্তা দেশ দেখাইতাম চাই, not just one aspect of Bangladesh. Yeah, and I think it's important because আমরা বাংলাদেশি, for us to grow as a people, we have to, যেনে আমরা অনেক বেশকম থাকে না নি কালচার আমাদের, লাইক, না, তোমরা হলা, আমরা হলা, yeah. I wanted to break these stereotypes. So I wanted to say, look, Bangladesh, আমরা really, we are all, more or less, we are all the same. Yeah, যেখানো যাও, বালা বুরা পাইবায়, but culture wise, we are all more or less the same people. সালাম ভাই অত বড় বই বানাইছইন, আন্টি বউর ফেভারিট পিকচার যে একটা, একটা এবো বার করতে পাররা না। Because it's a big, massive, big book. Are you talking the boy on the rickshaw? Aunty বউ, boy, isn't it আশিদে? Yeah. কোনটা? ওই যে রিক্সার মাঝে বইয়া আশিদে নাকি? Rickshaw. That's in Kushtia. দেখি, দেখি একটা মিনিট, আমি অনো, it's towards the end. Is it? It's the one, he's actually got a very lovely smile. Yeah. খুব সুন্দর। And I love that one. Which one? The one with him washing. Oh, God. Full of soap. Oh, that one. Yeah, yeah, yeah. That's actually in Bishwanath, in a little place called Daulatpur. So, Daulatpur. Daulatpur, yes, very nice. বড়ইও দেখা যায় আছে। ও দোকা, বড়ই, কাটল। বড়ই, আপনি খাইছেন নি? কাটল, আর বড়ই খাইছি, আর কাটল, এটা আমার খুব ফেভারিট। কাটল। কাটল, কাটল আমি ওটা আমার ভালো পাই। জি, আপনার আরো একটা ভিডিও দেখছিলাম, যেন আপনি কাটল লইরা সব থাকি। ঠিক আছে। কাটল আমি ভালো পাই। ও ছবি দেখিয়া আমার খুশি হইছে। আসলে সবটিন পিকচার খুব nice. So viewers, specially আপনারা হেব্বার কইরাম, আপনারা যারা ইংল্যান্ড আছইন, লন্ডন আছইন, আপনারা এই বুকটা লইবা। আর ইনশাআল্লাহ যেরাও দেখবা, ইয়াং জেনারেশনর মানষে দেখউকা, আর মানে যে চাইও এই বুকটা দেখউকা, খুব ভালা পাইবা। আর আপনি এই বুকর সম্পর্কে আপনি কিছু কইতা চাইরা নি আমরার viewer? There's not really a lot to say. I mean, we've pretty much covered everything. Please, yes, if you want a copy, go and buy one. বাদে ফস্তাইও না, because that's something, you know, we will sell them eventually. 1000 copy গেলে কি গেছে কি, that's it. আমি আর, I'm not আর আপনি এর বাদে আর বার করতা না, 1000-র বাদে। When, আমি যে সময় পয়লাও প্রিন্ট করবার আগে আমি নিয়ত করছি যে, and I made a public announcement to say, আমি এটা লিমিটেড করমু, শুধু 1000 copy. 1000. That's it. হ্যাঁ, 1000-র মাঝে কইছেন তো 200 কত অলরেডি 250 অলরেডি গিয়া আছে, 250টা গিয়া আছে already. Within, I mean, আমরা লঞ্চর মাঝে, লঞ্চ নাইটও আমরা 100টা বেচি দিছি। So, you know, we had 100 people, 150 people came, we sold 100 copies, and লঞ্চর মাঝে লোকাল 100 copies গেছে। And over the last 3 weeks, we've been selling 50 a week on average. So তুমি হিসাব করি দেখো, 750 রইলে তোমার আর কতদিন লাগবো যাইতে এটা? Every shop is, the shops are selling them, online order are every week. Well, yeah, it's 20 pounds. 20 pounds থাকি, again, the 100% of the profit goes directly to the two charities. One is, I have to mention the charities. One is, if you want to do any research on the charities, charities মানে তুমি background extra research করতে হয়, by all means, go ahead for it, and we have nothing to hide. The first charity based, well, the one that's working with Dhaka is called Muslim Charity. তারা ওদেশো based. They work really, they specifically work with street children in Dhaka. So I'm giving them half the profit, and the other one, the one that works with the orphanage in Sunamganj, is called AU Foundation. And again, I know both these guys, both the charities, they're wonderful, and তারা honest আছইন, sincere আছইন, and transparent আছইন. So this is one of my favorite pictures. This has to be one of my favorite pictures. Yeah. আমার নানি অউকা না তোমার নানি অউকা, end of the day, মুরব্বি বেটি, না, সবটিন পিকচারও amazing. All of them. There are আমি যেকটাও দেখমু অকটাও, মানে, আমি দেখছি বা অনেকটা পিকচার, যেকটাও দেখলাম অকটাও Everybody has a favorite, brother. Everybody has a favorite, you know. I mean, that's the wonderful thing about Bangladesh. Bangladesh খালি one-sided নায়। You know, there are many, many দেখা মাইরও আছে, দেখা যার। হ্যাঁ? দেখা মাই। হ্যাঁ, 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 বিশালও রাইডও গেছিলাম আমি। আচ্ছা, ঠিক আছে, তে আমরা ওখানেও কিতা করি দেই, সালাম ভাই তো আরো প্রোগ্রাম অইয়া যাইতা, আর ওখানেও আমরা কিতা করি দেই। আপনারা thank you ইবার আমরারে সময় দিবার লাগি, দেখার লাগি, আর আমরা চেষ্টা করবো আপনারা সবে একটা কপি বুক নিতা। 20 pound worth it আছে, ই বুক দুদিন আপনে নেইন, কিনছইন করি, 20টা পাউন্ড ফালাইছইন করি, আপনে আমি যেও কিনি না কেনে, আপনারার গেছে লাগবো যেনে বেকামা ফালাইছি না। আর সবচেয়ে বড় অইলো গিয়া, ই যে পয়সা দিরা, একটা জিনিস আপনে পাইরা, লিল্লা যে সময় আমরা মসজিদো দেই বা সানো দেই, জাস্ট খালি দিলাইলাম, বাট ইকানো দেখউকা লিল্লা দিরা, বাট দিয়া আপনে কুচ্ছু পাইরা, এমন একটা জিনিস পাইরা, বাদেও আমরারে হেল্প করবো, আমরার ছেলে সন্তানরে, বা যেও কিনমু, আমরা যেও দেখমু, আমরার মনটা খুশি অইবো। যাই হোক, ওখানো আমরা ই টপিক শেষ করি দিমু। Thank you সালাম ভাই, আর দোয়া করি আপনে আরো সুন্দর সুন্দর কাম করউকা। অনকু আন্টি বউরে আমরা আরো তুরা আরো মাতাইমু, এরপরে আমরা বিদায় লইলিমু। সো আন্টি বউ, আপনারে আগে আমরা আরেকবার ইন্টারভিউ করছিলাম, আপনে তো দেখছইন আপনার ভিডিও এবং আমরার ভিউয়ার অকলে আপনারে কতখান বালা পাইন আর কতখান মায়া করইন। Last time যে সময় আপনারে দিছলাম যেনে আন্টি বউর লগে, হিবার আমরা যাইরাম দেখা করার লাগি। সকল যে খুশি এগেইন দেখতা। So thank you আপনে এইবার আমরারে আইবার লাগি, স্পেশালি সালাম ভাইরে লগে। আর আরো একটা যেটা প্রশ্ন করতাম চাই যে গেছে যে ভিডিওটা আপনার করছিলাম, অবভিয়াসলি আপনে দেখছইন আমরার কতখান রিচ অইছে, কতজন মানষে ভিউ করছইন। একটু কইবা নি যেনে আপনার কিলা লাগলো যেনে অত মানষে আপনারে, আমরার বাঙালি কমিউনিটি আপনারে মায়া কররা, বালা পাইরা? আসলে আমার বিশ্বাস আইছে না যে কত মানুষ বালা পাইছইন, আর কত মানুষ কমেন্ট করছইন। আর ও এখন আমার বালা লাগছে যে এটা সারা কমেন্ট এমন সুন্দর, এটা কোনো নেগেটিভ কোনটা আছে কোনো খারাপ কমেন্ট দেওয়ার প্রশ্ন ওঠে না। জি না। আর একটা আমার খুব ভালা লাগছে, আর ও কারণে লাগে আমি যেলা করে ওলাখান আমি করিয়া যাই, বিকজ মানুষ তো বালা পায়। সো, আরো একটা কোয়েশ্চেন আপনারে আমি করতাম চাইরাম। আপনে জানইন নি, কতদিন আগে যেনে আপনারে আমি ফোন দিছলাম, দিয়া কইছলাম, আন্টি, আপনে একটা ভিডিও ঈদর সময় বানাইছইন। সো, আপনার কাছে পারমিশন লইছি আমি যেনে এই ভিডিওটা আমরার পেজো আপলোড করতাম পারমু নি। সো, আপনে কইছইন, পারমু, which is after that আমি ভিডিও আপলোড করছিলাম, ঠিক আছে? বা সেম টাইম দেখছি আমরার আরো অনেক পেজ যেরা চালাইরা, বিভিন্ন আরো পেজ আছে, তারা উইদাউট আপনার পারমিশনে অনেক জাগাত। So I am the only one আপনার পারমিশন লইয়া করছি, which is আপনার ইউটিউবও আছে আর আমরার সিলেট টু লন্ডন আছে। আরো অনেক জাগাত ই ভিডিও গেছে, আমি শিওর আছি আপনার পারমিশন ছাড়া। সো যে আপনারে হেল্প করছিলা ই ভিডিও বানাইবার লাগি, তাইন আমরার ইনবক্সও জিকা করছইন যেনে, আমার ভিডিও একটা, আমি আন্টির ভিডিও করছি, আপনারা উইদাউট পারমিশন আপনারার পেজও দিলা কেনে? সো আমরা ওইটা কইছি যেনে না, উইদাউট পারমিশন নায়, আমরা পারমিশন নিছি আন্টি বিউর গেছে। সো আপনারে, which is আমরার তো ঠিক আছে, আমি পারমিশন নিছি, বা তাইনরেও বুঝাইয়া কইছি যেনে, বাট আরো যেনে অনেক মানষে যেনে আপনার ইগু যেনে ভিডিও যেনে নিছইন, নিয়া যেনে দিছইন। Even last time যেনে আমরার ইন্টারভিউ আপনারে করছিলাম, আমরার ওখান থাকি কাইট্টা কুইট্টা নিয়া ও তারার পেজও দিলাইন। ইটা নিয়া আপনে খুশি আছইন নি? মানে আপনে চাইন নি যেনে যে চাই উইদাউট পারমিশন আপনার ভিডিও ডিসপোজ করতো, দেখাইতো? আমি এখন, আমি আমার নিচে ও ফেসবুক করি লইছে, আন্টি বাউ। আমি যে সময় পাইলে এমনি ভিডিও আপলোড করমু। আর আমার ও দুইজনও মানুষ যে আমার 2 লক্ষ 25 বছর উপরে সিম পরিষ্কার হইছে, তারা ওটা তারা চালাই রাখে। আর নাইলে আমার পারমিশন ছাড়া প্লিজ কেউ আমার ভিডিও আপলোড করিও না। আর আপনার আন্দাজি নাম এটা লাগাইও না। ও মইন ভাই আমারে জিগাইছইন, ও আমি কইছি ঠিক আছে, এটা অসুবিধা নাই। আমারে জিগাইলে তো আমি যদি কই ঠিক আছে, আপনি খুশি থাকলে ঠিক আছে, খুশি থাকলে। আর বেশি মানুষ ফ্রেন্ড রিকোয়েস্ট ওটা আমারে দিলাইছইন। আমার ফেসবুক আসলে এটা আমার প্রাইভেট অ্যাকাউন্ট, এর লাগি আমি আমার নিচে ইয়ো পেজ, ইউটিউবর মাঝে আমি পেজ অইছে আর কি, আন্টি বাউ পেজ করছে। তো উনতনে কোনটা দেখলে তো দেখতে পারবায়, কোন সময় আমি সিলেট টু লন্ডন কোনো ভিডিও করলে তো ওটা তো দেখতে পারবায়, কোন সময় সালাম জোন্স ভাইর লগে আমি কোনো ভিডিও করলে কোনো প্রমোশন, এটা ঠিক আছে, ওটা উনতনে দেখতে পারবায়। বাট পারমিশন হে চাইলে ওটা পারমিশন লইও। So thank you aunty বউ, আমরারে কইবার লাগি। আসলে অইছে আপনারা যেরা ভিউয়ার দেখরা, আন্টি বউয়ে যে ভিডিও আপনারা কতদিন আগে দেখছিলা, ঈদর সময় বিয়াত গেছইন, এরপরে রেস্টুরেন্টো গেছইন খাইবার লাগি, ওলা নিয়া একটা ভিডিও আমরা আপলোড করছিলাম। আন্টি বউয়ে আমরারে পারমিশন দিছইন, এরপরে এই ভিডিও আমরা দিছি। অনেকখানো অনেকজনে দিছইন, দেওয়ার পরে আন্টি বউ খুশি নায়, বা যেইন ই ভিডিও করছিলা, তাইনও খুশি আছলা না, যেনে উইদাউট পারমিশন আমরার ভিডিও বিভিন্ন খানো গেছে। আর আপনারা হুনছইন আন্টি বউর গেছ থাকি যেনে তাইন খুশি আছইন নি, তাইনর ভিডিও বিভিন্ন খানো। আপনারা যদি আন্টি বউর ভিডিও দেখতা চাইন, তাইনর নিজর ইউটিউব চ্যানেল আছে, দেখতা পারইন, শেয়ার করতা পারইন। শেয়ার ঠিক আছে, which is share করলে আপনার লাগি আরো বালা। শেয়ার করতা পারইন, আপনে আপনার টাইমলাইনো শেয়ার করি দেউকা, বা ভিডিও এগু ডাউনলোড কইরা আপনার অইনো দিলে আন্টি বউয়ে ফিউচারো অ্যাকশন লইবা, ঠিক আছে না নি? যেনে আমার video without permission, which is আমরা ডাউনলোড কইরা আমরার পেজো দিছি, which is aunty বউর পারমিশন লইয়া। আর নাইলে আমরা শেয়ার করতাম পারি, which is share করা বালা। Thank you আপনারা সময় দিবার লাগি, আমরারে আজকু থাকার লাগি। আগামী মানে প্রোগ্রামো আপনারার লাগি আরো সুন্দর কিছু লইয়া আইমু। আর ইনশাল্লাহ আন্টি বউ আরো যে সময় আমরারে সময় দিবা, আমরা আইমু। আপনে কিছু কইবা নি, আমরার সিলেট টু লন্ডন কিলা লাগের আপনার, একটুক তুরা দুজন কই দেইন আমরার ভিউয়ার অকলে, বা কুনু সাজেস্ট মানে সিলেট টু লন্ডনর লাগি? না, সিলেট টু লন্ডন আসলে আমি দেখছি খুব বালা। বাক্কা মানুষ ওটা ভালা পায়, different different topic আপনে কভার করইন। আর ইনশাল্লাহ আমি আরো বাড়াইমু। এখন আমি যাইতাম বাংলাদেশ যে fashion show, fashion show, জি। তো আমার তো অনো যাওয়া লাগে। তো ভালা থাকউক্কা। আর ধন্যবাদ আমার ভিউয়ার্স হকল। আর one more question, aunty, sorry, last one. আপনে জানইন নি, আমরার এই যে সিলেট টু লন্ডন, আমরার রমজানর, মানে রমজানর এক হাপ্তা আগ থাকি আমরা শুরু করছিলাম, এবো পর্যন্ত 52 প্লাস কিতা লাইকার্স অই গেছইন। জি। ভেরি ফাস্ট আমরার এই community Sylhet to London grow big or দিন বা দিন। আপনারে যে সময় ইন্টারভিউ করছিলাম, just I think maybe 2 months ago, OLA অইবো না নি? জি, জি। সো, এ সময় আমরার I think 25 OLA আছলো। সো, এর ভিতরে আমরা 53 অনকু গিয়া রিচ করি লিছি। ভেরি ফাস্ট একটা grow or. So, ওটা সম্পর্কে আপনে কিছু কইবা নি? অত ফাস্টে যেনে বড় অর, মানে, একটা আমরার গেছে কিলা লাগের, আমরার গেছে খুব খুশি লাগের যেনে এমন ফাস্টে সবে ভালা পাইরা। তো, সবে ভালা পাইরা, একটা ওটা আমি কইরাম নাই নি, এটা বাক্কা different different topic আপনে কভার করইন। আর এটা আপনে তো মানুষ আছইন যে অনো যাইতে পারবায়, অনো যাইতে পারবায়। আর ভিউয়ার্স তো তারা ভালা পাইছইন, আপনে যেটা দেখাই ওটা তারা ভালা পাইছইন। আর ও লাগে আপনে ওটা বেশি অই গেছে। Thank you, thank you aunty বউ। আর ধন্যবাদ। জি, কইতা নি কিছু? জি না, আমরা ভিউয়াররে। জি না, ওকে, thank you. আমরা লেট অই যার আন্টি বউ। Thank you aunty বউ, আমরারে সময় দিবার লাগি। আপনারা ভালা থাকউক্কা, এবার ইনশাআল্লাহ ভেরি সুন আপনারার লগে দেখা অইবো। ভালা থাকউক্কা, সুন্দর থাকউক্কা। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু।